ކުރައްވާފަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަންޖެހޭ. ދެން މި ދަތުރުފުޅަށް ފެއްޓެވިތާ ދެ ދުވަސްވީއިރު މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ބާ އަތޮޅުގެ އަށްރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދުވެސް އެމަނިކުފާނު ބާ އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ދަނީ މި އަތޮޅުގެ އެކިއެކި ރަށްރަށުގަ މި ތަރައްގީގެ ދާއިރާއިން ކުރެވިފަވާ މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރައްވާ އަދި ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ވެސް ފާހަގަކުރައްވަމުން. އެގޮތުން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ މި ހުރީ ބާ އަތޮޅު މި ފުޅަދޫގަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ހަމަ ފުޅަދޫގަ މި ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ފެށިގެން ދާނެ. ދެން ފާހަގަކޮށްލަން ޖެހޭ، މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފެއްޓެވުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އަދި މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ވަރަށް ގިނަ ރަށްރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފައްޓަވާ އޭޓީއެމްގެ ހިދުމަތް ދެމުން ގެންދާކަން. އޭޓީއެމްގެ ހިދުމަތް ރަށްރަށުގަ ފެށުމަކީ މި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދާނެ ކަމެއް. ހާއްސަ ގޮތެއްގަ މާލީ މުއާމަލާތްތައް ކުރުމަށް އަތޮޅު ވެރިކަން ކުރާ ރަށް ނުވަތަ އެހެން ރަށަކަށް ދިއުމުގެ ބަދަލުގަ ރަށުގަ ހުރެގެން މި ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ މަގު އޭޓީއެމްއާ އެކީގަ އެބަ ފަހިވެގެންދޭ. ދެން ބޭންކް އޮފް މޯލްޑިވްސްއިން އަތޮޅުތެރޭގެ ރަށްރަށުގަ މި ހުޅުވާ އޭޓީއެމްތަކުން ހަމަ 24 ގަޑިއިރު ފައިސާ ނެގުމަށް ފައިސާ ފޮނުވުމުގެ ހިދުމަތް ލިބިގެން އެބަދޭ. އަދި މީގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސްއިން މި ދޫކުރާ ކާޑަށް އެޕްލައި ކުރުމުގެ ފުރުސަތުތައް ވެސް ހަމަ ފަހިވެގެން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ ހަމަ ސަރުކާރުގެ މަތީ ފަންތީގެ ވަފްދެއް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ދެން މި ދަތުރުފުޅުތަކަކީ ހަމަ މި އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ރައްޔިތުންނާ ގާތަށް ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށް މި އެމަނިކުފާނު ދަތުރު ކުރައްވާނެ ކަން ވަނީ އިއުލާން ކުރައްވާފަ. އެއާ އެކީގަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ އަހަރުގެ އެކި މި ދުވަސްތަކަށް ބަހާލައިގެން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު މި ދަނީ ޒިޔާރަތް ކުރައްވަމުން. އަދި މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު މި ދަނީ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މިނޫނަސް ރަށުގެ އިސް ވެރިންނާ ބައްދަލުކުރައްވަމުން. އަދި ހާއްސަ ގޮތެއްގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންނަށް އެ ރަށްރަށާ ގުޅިގެން ހަމަ ވަރަށް އުއްމީދީ ކަންކަން މި ދަނީ ހިއްސާ ކުރައްވަމުން. މިހާރު މި މަންޒަރުތަކުން މި ފެންނަނީ ފުޅަދޫގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފެށުމަށްޓަކާ މި ވެފަ ރަސްމިއްޔާތު ފެށުމަށްޓަކާ ހަމަ މި ވަނީ ތައްޔާރުވެފަ. ދެން މި ދަތުރުފުޅުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ މި ފުޅަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ވަނީ ޖަލްސާއެއް ބާއްވާފަ. ދެން އެމަނިކުފާނު މި ޖަލްސާގަ ވިދާޅުވެފަ މި ވަނީ އެންމެ އިސްކަން ދެއްވާނީ ރައްޔިތުން އެދޭ ތަރައްގީ ހާސިލްކޮށްދިނުމަށް ކަމަށް ވިދާޅުވެފަ އެބަވޭ. އެގޮތުން މި ފުޅަދޫގެ ތަރައްގީއަށް ބޭނުންވާ ހުރިހާ ކަމެއް ކުރުމަށް މި ތައްޔާރުވެފަވާ ކަމަށް އަދި ބާރު ސްޕީޑްގަ މި ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވިދާޅުވެފަ. މި ދަތުރުފުޅު ކަވަރކުރަމުން ދަނީ އަޅުމެންގެ ޓީމުން އަބްދުﷲ މުއާޒް. މުއާޒް މިވަގުތު ހުރީ ފުޅަދޫގަ. އެހެންކަމުން މި ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ފުޅަދޫގަ ފެށުމަށްޓަކާ ވެފަވާ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ މުއާޒަށް. ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އިއްޔެ ވަނީ ފުޅަދޫއަށް ވަޑައިގެންފަ. އަދި މިއަދު އެމަނިކުފާނު މިއަތޮޅުގެ އިތުރު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާނެ. އަދި އެ ވަޑައިގަތުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ފުޅަދޫގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވާ ދެއްވާނެ. އަދި އެގޮތުން އަޅުގަނޑުމެން މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ފުޅަދޫގަ އޭޓީއެމް ގާއިމްކޮށްފައިވާ ސަރަހައްދުގަ އަދި މިރަށުގެ ޖެޓީ ސަރަހައްދުގަ. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ނިޔަލަށް ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކުރުމަކީ ސަރުކާރުން އަމާޒު ހިފާފައިވާ ކަމެއް. ބީއެމްއެލްއަށް ދީފައިވާ އިރުޝާދާ އެކީގަ އެ ބޭންކުން ދަނީ މި އަމާޒަށް މަސައްކަތް ކުރަމުން. އެގޮތުން މިހާތަނަށް އައިރުގަ މިއަހަރުގެ ތެރޭގަ އަލަށް 40އަށްވުރެ ގިނަ މި އޭޓީއެމް ވަނީ ބޭންކުން ބަހައްޓާފަ. އަދި މި އޭޓީއެމްތައް ގާއިމްކުރުމުގެ ބޭނުމަކީ އާބާދީ ކުޑަ އަދި ބޮޑު ރަށެއް ބެލުމެއް ނެތި މާލީ މުއާމަލާތްތައް ކުރުމުގަ ފަސޭހަކަން ރައްޔިތުންނަށް ގެނެސްދިނުން. ޚާއްޞަ ގޮތެއްގަ މިފަދަ ރަށްރަށް އަދި ފުޅަދޫ ފަދަ ރަށްރަށަކީ ލޯކަލް ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވެފައިވާ ރަށަކަށް ވީ ހިނދު، މިތަންތަނުގަ މި ރަށްރަށުގަ ރައްޔިތުންނަށް މާލީ މުއާމަލާތްތައް ފަސޭހައިން ކުރެވޭނެ އިންތިޒާމް ފަހިވެގެން ދާނެ. ލޯކަލް ޓޫރިޒަމް ފުޅާވެފައިވާ ރަށްރަށުގަ މާލީ މުއާމަލާތްތައް ކުރުމުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗެއް ނުވަތަ އޭޓީއެމްއެއް ނެތުމުގެ ސަބަބުން ވަރަށް ބޮޑު ތަކުލީފްތަކާ އެ ވިޔަފާރިތައް ކުރާ ފަރާތްތަކުން ކުރިމަތިލާން ޖެހޭ. އެހެން ވުމުން އޭޓީއެމްއެއް ގާއިމްވެގެން ދާ ދިއުމަކީ ވަރަށް ބޮޑު ލުޔެއް ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ލިބޭނެ ކަމެއް ވެސް މެ. މީގެ އިތުރުން ވެސް އަމިއްލަ ބޭނުންތަކަށް ފައިސާ ނަގަން ބޭނުންވާ ފަރާތްތަކުން ވެސް މީގެ ކުރިން ކައިރީގަ ހުރި ބްރާންޗު ހުރި ރަށަކަށް ދަތުރު ކުރަން ޖެހޭ ޖެހުމަށް ނިމުމަކަށް އަންނާނެ. އަމިއްލަ ރަށުގަ ތިބެގެން މާލީ މުއާމަލާތް ކުރުމުގެ ފުރުސަތު އެ ރައްޔިތުންނަށް ލިބޭ ލިބުމަކީ ވަރަށް ބޮޑު ފަސޭހައެއް. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގެ ތެރެއިން އޭޓީއެމް ހުޅުވުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ފުޅަދޫގަ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ބޭންކް އޮފް މޯލްޑިވްސްއިން ރައްޔިތުންނަށް ދޭ ބޭންކިން ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުން ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، ބީއެމްއެލްގެ ހީވާގި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ފުޅަދޫގަ ތައާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލްއުން ފުޅަދޫގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ފުޅަދޫ ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ނާވީ އިބްރާހިމް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ފުޅަދޫގަ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙް ކުރުން. މި ހިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސް އިން ބާ ފުޅަދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލުން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މިއީ ބީއެމްއެލުން މިއަހަރުގެ ތެރޭގަ ހުޅުވި 43 ވަނަ އޭޓީއެމް. އަމާޒަކީ މިއަހަރު ނިމުމުގެ ކުރިން ކުޑަރަށެއް ބޮޑުރަށެއް ތަފާތުކުރުމެއް ނެތި، ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެއްޓުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން ދެއްވީތީ ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބޭންކް އޮފް މޯލްޑިވްސުން ފުޅަދޫގަ ޤާއިމްކުރި އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ އޭޓީއެމް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާނެ، ހިތާދޫ، ކިހާދޫ، ދޮންފަނު އަދި ދަރަވަންދޫއަށް. އަދި މި ރަށްރަށުގަވެސް ކައުންސިލާ ޑަބްލިއުޑީސީގެ އިތުރު މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާނެ. އަދި އެ ރަށްރަށުގަވެސް ހަމަ ކުރިއަށް ގެންގޮސްފައިވާ މަޝްރޫޢުތަކުގެ ނިމުމާ އާ މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތުތައް ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން. އަދި އެ ކަވަރޭޖުގެ ތެރެއިން އަދި ދެން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ހިތާދޫއިން. އެރަށުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިވަގުތަށް ވަކިވެލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބާ ފުޅަދޫގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް މި ބޭއްވި ރަސްމިއްޔާތު. ފުޅަދޫގަ މި ގާއިމްކުރި އޭޓީއެމްއާ އެކީގަ މިއަހަރުގެ މިހާތަނަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި ގާއިމްކުރި އޭޓީއެމްގެ އަދަދު މިވަނީ 43އަކަށް އިތުރުވެފަ. އެ ބޭންކްގެ އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކުޑަރަށެއް އަދި ބޮޑުރަށެއް ތަފާތުކުރުމެއް ނެތި، މިއަހަރުގެ ނިޔަލަށް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެށުން. އެގޮތުން މިއަހަރުގެ ތެރޭގަ 100 ރަށެއްގަ މުޅިން އަލަށް އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް ބީއެމްއެލުން މިވަނީ ވިދާޅުވެފަ. ދެން މިއާ އެކީގަ މި މަޝްރޫޢުގެ ދަށުން މިހާތަނަށް މި މީހުން ދިރިއުޅޭ ހަ އަތޮޅެއްގަ މިވަނީ އޭޓީއެމް ގާއިމްކުރުމުގެ މަސައްކަތް ނިމިފަ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ހާ އަލިފް، ށަވިޔަނި، ދާލު، ނޫނު، މީމު އަދި މީގެ އިތުރުން ކާފު އަތޮޅު. ދެން މިއަދު މި ހުޅުވުނު އޭޓީއެމްއާ އެކީގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ އަދަދު މިހާރު މިވަނީ 250އަށްވުރެ އިތުރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ ހިތާދޫއަށް. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހިތާދޫއަށް ވަޑައިގަންނަވާނެ. އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހިތާދޫއަށް މި ވަޑައިގަތުމުން ހަމަ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެހެންނަމަވެސް މި ވަގުތަށް ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.